들떠있는 마음과 설렘으로 다 새겨져서 내 하루가 채워져 네 생각들 높인 틈이 없지 주의약한 널 잡을 두 손 따뜻하게 해 참 다행이야 오후 2시 가장 따뜻한 시간 약속했잖아 널 데리러 가 한걸음에 brunch 너의 떠올리는 기분 그 바람에 brunch 너의 만남도 가는 길 어디가 나 흘러보지 발걸음 닿는 순간에 생각해 참 많이 지금 보고 싶은데 너에게로 자꾸 들체 보는 시계 왜 오늘 따라 안 가는지 매일 다닌 전 여장도 멀어 저번에 예전에 처음엔 지옥이 이와 내가